tiết chiếc tì cổ rộp bàn để tì khám ai cổ rộp lạng bàn mộc chuộc bóng ôn xa chết mây tiết hài cá vì sắp cả đàm môn nhóm bàn chung tốt sản ára bọc nhóm để bàn lưu cho bánh nhà hà cả bọc chân áo chiếc tùm rập ảnh lạc trời đi đại rạp thạc đi bàn sẽ dùn nộp nộp kinh bàn xâm rạch chí ai kì chan lật ngay mà phê bùn bùn cả cả đá bì bàn đập mây khả mục lý đào chàng mình prôm an ninh nhá đòi cả nạp bạc không khổ chiếc đại chế cả nạp bạc phải chăng thông chương kì ở chỗ ruộng không cả bọc chân áo chiếc nít lệch hạt vút một hồi khi mà lưu vô khai phòng sắp bạc giả đại cả nạp bạc cần chết vô nít bàn rô quý thi đọc phí xảy mong phiên lịch mà bạc thầm phong một lùi cứ đề chàn hôn thèn mình chi ai còn cầm lăng bạc nạp vút tôi chấp lô cơm sạc hạ bạc thiên cả nạp bạc chàng miên là thấy ai cơ sức nói chàng miên đầy ca chạp khuôn phí tù lạ cá nâng chắc phụng lốp sạch thi bục phân lại cầm phụng đề cư nập cả hạ tiết đôi chân này cầm phí chìa nập cổ rõm rồi bóp đề đi chàn hôn sáng bạn thua ai cầm phí chìa mình lên chìa ní tê rọt cư kì pra sụ bạc bì tù vinh lớ tí chắc lô cơm dù khá đề đi chàn này mình chốc trầm nịch tí thế bàn pra lập mịch thao tiết bẩm phất bẩm phiên lý sư bạp ra thao thao mà nói cứ kê thua vì sao tần lại cắm cả nạ phát đầm bây rùm lý cả nạ phát không khổ chiên đời pra tù lạ ca mình ai kri cứ tu ân chào krom sập tài chìa bạc kịch chuân đàn mộc tí cả nạ phát phải chì chuân tầng ọ một cách thì cái đây không ca rùm lý cả nạ phát không khổ chiên đời chốt bạc căn thả khúc cơm dù khá chìa bạc thiên cả nạ phát nê chì chuân của bạc chiên ai hướng chót lục công sức hai chỉ chân của mặt chiếc nịt chiếc sáu có cú ôi chư chắc lặng nà thuốc cá chắc lục công sức hai chiếc bật thiên cả nạp bạc không có chiếc nịt chiếc của mùi khai giờ hai tái tổ là cả rô cùng hốc chạm sức đai chỉ mặt có mặt chiếc nịt mình cười sợ tại đề đi chàng hôn sai nâu tay mình đo lê lô kiếc tám ca chót bật cản bị mặt của mặt chiếc nịt ba rô cùng hốc mình cười thì nhạc đám bần đâng trở cái đo lê là trong sầu bán cái cây thả mà lúc không sức khá mình cũng học tế hãy cái nát ta xong cửa chết mình ai chừng đi bán đách khát cứ rập thả bí bà hôn sai trở cái phục quân thiệt trâm trở cái nát ta xong cửa chết rùm nâng mình trầy chân của bố chàng mà rồi đập bằng mây rụp tớ sang ở lúc tớ lùi vinh tớ xong miên chmô thả chí bật tế đại cổ rụp chú bạp ra thập thầm một nơi, nâng cổ rụp là thị bạc chết tập tay phất bạc cọt. Phía nị, bóng bốn bàn khơi, thiết cũng rộ thao tiết này là bóng lê rời chan nít chú bạc hơi. Cứ cổ rắn tại khai cả nạ bạc luôn tranh cho nào cả nạ bạc không có chết, có sạp tại bằng cáp chứa rương rao xê xê. Hơi cháu kế đang ất miên cá yên khám mắt sọ, nít chí ẩm hư thao tiết. Để cú ở khám ác yên tùm rắp một nút, miên phúi tùm bố lọ ho khẳng nặng. Thế lâu đi, bóng ôn rùm chiếc bàn khơi thiếp thao tiết, lấy phú cả nạ pháp của chiếc chân Campuchia, để miên đế rì chan ôn gian chia ạ mẹ cực tế như hời. Tớ bóng ôn rùm chiếc cú tục, áo cả nạ pháp này đất ngon bà tế to tục tiết bàn đài rư tế. Mình bàn tế bóng ôn. Bắt. Túc ở cả nạ bạc dùn ní bằng to mùi ở nạ tiết, miết nạ Campuchia dương nâng phái khai chi phá tích chăm bà, rư Campuchia gồm tí tí mình khả lời, bóng bà ôn, bàn lư, nâng bàn khơi, nâng phê rùi mà hơi. Tớ đê rì chăm nâng sai, bàn bạc đầy, ở nì cung chân dùn màu ruộng lâu, khả nông phá tích dương đòi xử rì bẹp ná. Tám ai kết xa thamay ní, nì cung chân dùn, bạn tầm rốc mô rô nâu khăn ông bất kỳ cầm chí dư lưu kỳ pram liên nạ tờ hào bà xung bà gửi cho ní chế xin đấy rô bó lô đi kà rịp kà nạ kà mạ tì kà prung đàn cầm tì chí nơ bất kỳ bà ràng bà xung bất gửi cho ngay ai lô xăm ràng xì bán nì dê nô khăn ông phê thamay nì thả quát liên ả râm đăng khuôn thả khăn ai dương rô nâu khăn ông bất kỳ rô bó khuôn ai đối chế đăng khuôn thạc khám ai nên chừng hồn tích, chiêng thì cung dươn tổ hơi. Mối chân này tiết, để đi chan hồn tay mình khó, bí bí chìa bổ rọt khám ai rộp liên nha, bán thươi chùm hạ sốc trên tư bà tê chết kháng, chết bí liên nha tổ hơi đà.
นี่ชีมหากรุธนะดองมิดากรรมชีรสหาวมพดบาสันจิตขมายกรุปรูปประเงยกันตายหนึ่งเรื่องขมายทั่วจันนาสรกเอาเจตบากปรุงได้เอายวนจูมกระยิ่งเจ็ดอัดวับตำลอบต่อกติดลูกเอาเวียมันแมนมีนแต่ปัญหาจันนาสรกปนอกทีคือเวียนมีนปัญหารอบมันอ้อไทม์เตียดดูเชียปรีชือไรสักแบบอย่างใต้ซึ่งตะเลสมดไม่ชาเกียรติสับแบบอย่างปัญหาเสรีสะปัญหาปูรณะเพียรตึกได้และเตาขาดมองตัวยุ่นนังเซียนกูเอารถถดบ่มพดละนี่ยี่มองร่วมมองวิ่งบ้าบองโอนร่วมเชียร์เล่าแต่บรรดาทุกอริยการนนท์ใจนี่เลยบรรทอมนายแต่มวยอนาเทียดมีดากรรมพิจิตรยืนหนึ่งชอบเอาไอ้บอมโอนรวมจิตจิตีกรุปราภานพิชพนามนเชื่อมบ้านชุนโยบอเนื้อบางไฮเนื้อดำนอสลายอัมพีกาบอชนาทเลไทยตีมาปรีผมบุญกากระดาหุยมาเอาไอ้แต่ต้นเติมนาการยุ่งคืนบอกชมเชื่อมกบาลคืนบอมโอนคลาบายเชี่ยบันเจงมาแต่มันซีจงวะจิมวยนึงมาให้เจตาบอกประกอบเดริชาของแสนสะคลองปัญหานี่เชื่อมมือคืนมนุษย์ที่กรมนำเงี้ยช่วยจมรุ่งเดริชาของแสนมันต่อกันลำนายต่อตัวเตี้ยคือกรมตีมวยคือกรมเนี่ยกัดมุกจังช่วยหรือไอ้ออกเชี่ยวสำนางตัวนึงระบอกเดริชาของแสนได้จีเนี่ยบ่มพลายได้กัมพูชีดูชนะกรมผู้อาลูกนี่เชี่ยกรมกบฏเชี่ยเชี่ยกรมช่วยบำเพ็ญในดากรรมเชี่ยอ้อยหรือเย่อย่างชับบำปดกรมทีปีกรมได้จ้องสวายโรคเลียบสการะโดยนึกนานถ้ากรมคลุ้นในบังเกิดมันเชี่ยขณะตะมุ้ยหายจูดจะประกุดทั้งจนนำปัดติดเชี่ยโดยสังคมท่าขณะตะคลุ้นไอ้บ้านอาสนะขนงสับเพียกละกรมนี้เชื่อมันความต่อตีปลุกเนี่ยไอ้เต้าดังถาผู้อ้อลูกไอ้นี่มันอาโยกชนะเลยคณะป้าปิจิชนมาได้ขาดพวกคณะป้าปิจิชนชื่อคณะป้าเลยมุ้ยทางลุยมันล้อมชื่อคณะป้าชาวลุยเกียรติโดยชนะผู้กรมมาลูกชื่อกรมตรอจึงเกรย์ไอ้เดริชาลนแตนทั่วเชียร์นายกรัฐมนตรีดำใบบำพลายเมียดากรรมเชียร์ไอ้รถเย่บานอย่างชับอมพดตัวเองดีขนมขนาดนี้ตามดังปีขนมสระมอกถาเมียนบองปูนขมายเชียงมวยจำเพียงประเทศแต่คลอดสลายหนึ่งตกจัดเลยขนาดป้าสงกรานต์เชียร์โลกมันสำหรับเชียร์มันไปจูร่วมของข้าบอชนาลอนัตแต่เดริชาลนแตนมันกำนัดรถไฟมาไฟผมวนกะกระดาข้างมุกนิดลอยดาวลูกโยนถาขนาดปะนากระดอยเอาใจที่โจรูมบอกชาวลูกมีในทางที่ผู้สวยโรงเรียบสการะคือสัพท์ที่กรมมนุษย์ได้หนึ่งโจรรูมสำลักมีดาการปฏิยืนธรรมนองตรังสำหรับนี้สมอาโลกได้บางสำหรับจัดทุบแบบนี้กึศมือพองจ่อตาอาโลกมีกึศคืนใจถาปีสันติสิงหาสันตเพียรที่กรุงปารีสการลองตังวิชามาปอนผมบูรอยกาสมุยตาเดริชานนท์แสนได้กรุบสันติสิงหานี่มาดองนาทีจำลายขมิ้นตอนแต่สักคือเมียนตะการกลมเรียมทุกอัปปกุมเมียนตะการกลมเรียมกลมไห่สำลักสำลักลุยสำลักชนาวโซปันหนึ่งพร้อมสำลักชนาวตอนพระรถเต่าดูชนำปีปอนดอกใบกระดามในยื้อรูมองเดริชานี่มันได้กรุบฉันแต่ระบบพิจิตรรัชชีมจักรปฏิมาดองนานายคือวิจวนชลีเลือสัตติจะได้เพียบระบบพิจิตรรัชชีมจักรปฏิตามมือปีกใส่ระบบเยี่ยพระเวชีอาดัตขมายกระหอมหนุ่ยบอมโพลดวงจิตจิตกรุปรานพิมจ่ายแต่มุนพิมเยลูกนิเตอร์ฉันสมองวอดับบอมโพลกุญมือดอกเลียที่เนี้ยคราวกลางร่วมขณีช่วยส่งกลุ่มจิตเมตตาภูมิยืมบานใดหรือเมตตากรรมพิจิตรยืมมาลองดำเนินการมวยดอกแสนทั้งหมดกลุ่มแอคโซนี้ดักน้อมปฏิวิจิอายองยวนหนึ่งที่อายองจันทร์เกียรติมลหาเวียนมันอายกาเฟีย
ប្រទេសជាតិខ្មែរឲ្យនៅគង់វង្សជាតិខ្មែរបានទៅទៀតទេមធ្យោបាយមានតែមួយគឺយើងត្រូវតែទម្លាក់លេខឋានលន់តែនឲ្យបានដោយការធ្វើពហិការមិនទៅបោះឆ្នោតនៅថ្ងៃ29កក្កដានេះជាតិខាបើសិនជាគណបក្សសង្គ្រោះជាតិមិនបានចូលរួមទេនោះហើយអស់លោកតែខំបង្កើតជាគណបក្សសូសាយទាំងឡាយនោះក៏ត្រូវទៅដកវាវិញជាបន្តដែរកាលណាយើងផ្ដួលពួកពេញចេះបរទេសនោះបានហើយនៅអនាគតក្រោយពេលអស់ពី3សាយអេរីកាណុនតែនោះហើយប្រទេសយើងប្រែជាប្រទេសសេរីបងប្អូនអាចប្រគួតប្រជែងគ្នាបានដោយសេរីមិនខានពីជាបាតជាថោកថាវិជុខ្មែរពិភពលោកភាពរៀងជូនបងប្អូនស្នាប់ពីរដ្ឋនេះតាមការរំលឹកដោយសេចក្តីគោរពរបស់អានសម្លាញ់ដ៏ស្មោះទុំអគុណសូមជម្រាបលាលោកនាងមានស្លាប់ពីទីប្រកបអានដល់មិននេះថ្ងៃទី1សីហាខ្ញុំពំបានធ្វើពីនេះពីនោះជូនលោកនាងស្ដាប់ព្រោះតឹងព្រួងនឹងបញ្ហាក្នុងស្រុកម៉ែស្រុកអ៊ូខ្ញុំខាងពេកស្អីស្អីវាកើតឡើងដូចយើងគិតក៏ពិតមែនតែដល់ឃើញវាកើតឡើងនៅភ្នែកក៏អត់តឹងព្រួងមិនបានបាទកើតអាការៈសោកស្ដាយរៀលទៅជាខឹងសម្បាមួមៅក្តៅក្រហាយខ្ញុំអង្គុយមើលคลิปរូបវីដេអូស្ដាប់คลิปសម្លេងពីស្រុកខ្មែរតាមរយៈទំព័រ Facebookពីល្ងាចរហូតដល់យប់រំលងអាធ្រាត្រចូលដល់ទៀបភ្លឺតែក្បាលក៏រកនឹកយកអ្វីមកជម្រាបមិត្តអ្នកស្ដាប់ពំបានសោះវាហាក់ដូចជាវិលសុងអស់ហើយក៏លែងមានចិត្តចង់យកអ្វីមកនិយាយទៀតតែសិនតែចំនួនអាសនៈបាក់ស្នេហ៍ស្នោតបានទទួលក៏មិនទាន់ប្រកាសថាបានប្រមាណមែនទេដល់ហើយទេយោងតាមឯកសារដែលបានទទួលពីដើមដំបូងគេថាគណៈបព្វជិជនដែលយួនបង្កើតនឹងបានទទួល114កៅអីពុងស៊ិនពេជ្របាន6នឹងបច្ចួងរបស់អាណាបាន5ក្រោយមកអាយួនសុកអេសានក៏ប្រកាសថាបកអ៊ូម៉ៃវាបង្កើតគឺបក CPP បានទទួលអាសនៈច្រើនលើសលប់តែមិនប្រាប់ថាបានប្រមាណនោះឡើយរីឯទីភ្នាក់ងារព័ត៌មាន ASP ដែលរាយការណ៍ពីសម្ដីរបស់សុកអេសានទុកអេសៃនេះថា CPP បានទទួល125កៅអីគឺ 100% តែម្ដងច្រើនមកទៀតក៏មានអ្នកដតីរាយការថា CPP បាន110កៅអីខ្លះថាចេះខ្លះថាចុះរីឯបកអាសនាមកជាពុំបានទោះមួយកៅអីឡើយបាទសូមជម្រាបតាមត្រង់ទៅចុះមកទល់នឹងថ្ងៃប្រហោះនេះហើយខ្ញុំក៏នៅមិនទាន់ដឹងច្បាស់ថាតួលេខអាសនៈក្នុងសភាអាណត្តិទី6នេះបកអញ្ចេះយួនបានប៉ុន្មានពិតប្រាកដពីទាំងអស់125កៅអីនោះអរលនាងមិនស្បាប់ជាទីគ្រប់ប្រាប់បានមានរឿងគួរឲ្យអស់សំណើចផងនិកអតិចារផងគឺក្នុងឱកាសដែលគោជោបគណៈកម្មាធិការជាតិរៀបចំការបោះឆ្នោតបានផ្សព្វផ្សាយលទ្ធផលបឋមនៃការបោះឆ្នោតថ្ងៃអាទិត្យទី29កក្កដាពិធីការនេះដែលអានលទ្ធផលឬមួយជាយួនឬមួយជាខ្មែរក្រោមគឺអប្រុសហាមាត់ព្រៀនក៏ផ្លាត់មាត់និយាយជាភាសាយួនទៅហើយគាត់ក៏យ៉ាងនោះថាទៅមកស្ដាប់ម្ដងទៀតបាទគាត់ក៏យ៉ាងនោះថាទៅកាលនេះធ្វើឲ្យនាងស្រីច្មោះកន្ទ្រឹបនាន់មាត់ថាអេះហើយក៏ប្រញាប់លូកដៃក្តិចផ្លូវសហសេវិករបស់ខ្លួនព្រមទាំងប្រាប់ថាបាទទៅហើយបាទមិនបាច់ឆ្ងល់ទេថាអ្នកទាំងពីរជាយួនព្រោះនិយាយខ្មែរមិនច្បាស់នាងខ្ញុំសូមគោរពសម្បត្តិត្រង់អាយដាមលោកជំទាវអស់លោករងស្រីអ្នកមានកញ្ញាទីទីមេត្រីបន្ទាប់ពីបានដំណើរការបោះឆ្នោតរយៈពេលពេញមួយថ្ងៃចាប់ពីម៉ោង7ព្រឹករហូតដល់ម៉ោង3រសៀល
การบทนาจะตั้งลำนารู้นิติกาที่ประมุ่ยบางประกาศในไทยอาจจะที่มาภัยประมุ่ยขายการกระด้างนาปีกวางบาประเบยหรือบ้านเบงจอบในตอนนี้คณะกรรมการที่ติดตามการบทนาต้นเถื่อการจ่ายเป็นต่อตัวจูนจูสในกระจุนจังข้องหนึ่งกลายประเทศบางสุขหน้าในการประกาศหลักพอตัดทั้งในการบทนาจะตั้งลำนารู้นิติกาที่ประมุ่ยนาปีกวางบาประเบยจูนในกระจุนที่กรุบยิบันตอนที่นี้ยังคงตัดสินเนี้ยลงประกาศในระดับพอบอกนอปัดท้องได้ยึดจอมบาลชนะการมาติกาที่ยึดจอมการบอกนอปกับพงศ์กับสายประกอบตัวในเรือวิชุกนำตัวตัวออนไลน์โดยเฉพาะขณะเรนี้ต้นจุดในกิจจุดแข่งตรงในกลางประเทศตามบางจุดนั้นในการสายประกอบตัวแต่นี้ยิบันตอนบรรจบตัวต่อเติมลูกแก้วจันชันได้เจเนตเรสกแกงลูกดังเรื่องนี้ใช่ปะโลกบางที่เนี่ยตีปอดมีนระบกโจบอมอกดอลช้มบางที่เราตามไม่เสียงเยอะยังเคยเราไอ้บางกัดสมกอลธาเนียงใส่ถ้วยบาบุกบัดริกไว้แต่อันเปียธารัฐาภิบาลธารัฐาภิบาลนี่แต่ก้าวธานี่แต่การโรเซียธารโรเซียพตอลธาพตอลบางที่เยตียูนัสรกมาหายมันจะเรื่องจุ่มไหลอย่างไรเต้ดาวกาบอชนาวอันนัตติประมวยนี้ยูนวิจินะเรียจำเพราะพวกยูนนัสรตรากู้จุบอตังปิเลอร์ดอลกราวจนชิดบอร์เต้เป็นไอ้ดังบานเต้ถ่าเนี่ยนะจิกมาเนี่ยนะจะยูนนู่ติบะปราบบาบาดโลกแก้วจันชั้นน้องเมสเซนเจอร์ถ้าให้จิบานเต้มาดิชไนบาคณะกรรมธิการจีดเรียกจำการบอชนาวกูจูบอเมียนตายสมบ่อกาเป็ดกีจียุนเมื่อจะกาบซ้ายมันจับดาวนี้เย่ก็นี้เย่เป็นสายยุนสดตาหายมาโดยสมเลยนะที่ยอมบันจักจุนสลับออกไปไหมในอ่านโพธิเมียนกูจูบอพร้อมนี่เป็ดจียุนเมนเป็นจับดาวนี้เย่เวียบานนี้เย่เป็นสายยุนเราจะระลำมอดต่อตายมันเนี่ยใส่ลูกใดตกแก่ปรับกมอนี่เย่เติบไปฉบไฟเมเนนี่ก็ประกอบเจ็ดดังกาอาดกบังจุมวิ้งเรื่องเนี่ยนี้เราต้องโกจูบอเนี่ยนี่ก็ตุ่มนงจะแจ้งเพื่อตายยุนท้ายอาจจะมนุษย์บังคับอรบยุนได้ตาเรียงจิตมาได้แจ้งเพื่อตายยุนหรือจะโกนยุนการสกไฟหรือจะทำไมกัมพูชากล่าวได้เก็บดึงโจม้าอัศวิกาถ้าเกิดสมกวาธาเจียุนยุนเยี่ยขมัยบ้านเราตรังนาคือตรังเปี้ยขมัยน้าเมียนเพียงอย่างเงี้ยตุบสมเลงจงเปี้ยเจียโลหรือโลบันต่อจนเจียยุนมันอ่านสมเลงโลหรือโลบันต่อนิสเตอติหอเปี้ยขมัยถ้าเสาดอลตัวตัวตายยุนอ่านตายเสาสอลถัดสอดอลถัดดอสอลถัดโตสอลตายถัดเตือตายจะในเอาเย็นเตียงในจีกูนยุนการสลบขมายไปอ่านเปียธรัฐาบิบาลบ้านหรือเราไออ่านสำเร็จโลกปีกรอยบ้านเพราะเวลาสลบขมายตั้งปีโตยปัจจุบันนั้นเป็นยังไงยุนกังไปเจอกราวโลกแก้วจันทันเสถ่าย่อมบันสนาบอกให้ถ่าพระดังนำสหพันธ์ขมายกันไปเจอกราวปีพบโลกกูแต่ช่วยคิดกู้ปีเรื่องตึกกู้สระไกรริงหดหายนี้ปีเพราะรับโรชนาบอกให้ตึกมันดาริงหดหายบันนี้ซะก็ให้แต่ไว้บางเกิดตึกสระริงหดหายอย่างนี้ยื่นเพื่อแต่สวายโรคให้พอลบอกว่าประธานในสมัยวิทยาศาสตร์หนึ่งเทคนิควิทยาจึงเลื่อนเอาไว้ในเกจังเฟื่อที่กี่อาจยังเฟื่อบานทั้งอ้อกี่อาจจะตึกีมีไว้ตกนองตึกซะเฟื่อเอาตึกซะนั้นรีหุ่นหายกับบานดูใช่ไหมมนุษย์มีปัญญาจิตใจแต่วิโรคให้พอลถ้าให้เอาไว้บางจิตตึกสร้างแต่ทัดเรารับโรยชนะมหาอิหนึ่งได้รีหุ่นหายซะไปเหล่านี้ไปเหล่านี้
บางเกียรีสุดกระย่องอย่างนี้ตัววิ่งย่อมสมสนาอาณาดักนอนสหปันคลายกรรมวิจิกราวิภูโลกจับอารมณ์ปีเรื่องนี้ได้จัดมนุษย์จุนิดเอาการยกได้บาดสระใจนอกมันตีปีเศร้าเราบอร์เตเอาช่วยเป็นนิดโรคเมื่อไกรอาเงียนสารเทียดกีมีนามุยได้กิจจักรขนมตึกสระบรรดาเราตึกสระที่หัวไทยบ้านพิพากษาในสมัยวิจิตรโดยเฉลี่ยหายอย่าเคื่อไปเวทบางการอย่างนะให้มีอย่างที่ดาวเชื่อติลประวัติศาสตร์วิ่งก็เกี่ยวกับจักรสารเทียดกีมีจูเตอร์ขนมสมบูรณ์ใส่เชื้อเพื่อดาวเชื่อติลประวัติศาสตร์นี้งดบางของได้ดิฉันเองยังสงสารวังปนขมายกล้ามดัชนีหาจิตเมตุภูมิจัดเขี้ยเยี่ยมกามจุ่มวิ่งดามเชติลประวัติศาสตร์นี่ตรงระยะช่วยคล่อมมือกรุ๊ปสกรรมอภิรวมนุกรุ๊ปตื้อตีและบ้านตัดศาสนาดามเชติลกุมเอาเกี่ยวสารเทียดเอาไว้ตัวปัปปลดามเชติลนุ่งไอซ้อนี่คือการบังการกระสนาดามเชติลและหลุดตาเซิงกุยโลกมันดำซองสำหรับเวียดนามนะกดในดันใดการประเจี๊ยกราวหมายหนึ่งประเจี๊ยบรถฝ่ายกราวดัชเชียมันจ้าตึกมันจ้าเดย์รถถ่ายฉบับอันประเจี๊ยบมันตัวสกอลถ้าการประเจี๊ยกราวเจี๊ยมีตุกภูมิหรือว่าชนเจี๊ยดามฝ่ายกราวหายตึกใดการประเจี๊ยกราวเจี๊ยตึกเดย์นั่งเจี๊ยดำบันดามันจ้ามันตันบางกรุบกรองโดยครูนไอโนลายแต่พิศาฉบับอันตรายเกี่ยวหาท้า non-self-governing territory and people หายจนจิตตามควายกราวอาจเหน็นสิทธิ์สำหรับยึดมาครูนและกลุ่นไอ้และเตรียมเตียยกตึกใดหมอกตังกัดเนื่องกรุบกรงและกลุ่นไอ้วิ่งรอบตามฉบับอันตรายเกี่ยวทรมิ้นขนมไงหนามุ้ยและครูนประกาศการเตรียมเตียนี่ใจเจงจีใบจุมเรคือมุ้ยเตรียมเกียร์ยกไอเกเรียจมร้องคืออินดีพนเดนซ์ปีเป็นโจกัมพูชีกราวน์ตกนองตึกได้เวียดนามคือยวนได้จนเจ็ดขมายกราวน์หนึ่งจนเจ็ดยวนเป็นติดสมาสมาคเนีย integration into Vietnam and independent state หนึ่งใบรวมรวมจมุ้ยยวนFree association with Vietnam and independent state. จุดเริ่มที่ใบนี้ฮะได้สหพันธ์ขมายกัมพูชีกราวน์ที่จังหวัดนุ่งได้ขย่มบานในเยธาสหพันธ์จุดเริ่มฟื้นยุ่นปีเพราะตรงเมียนสังเกตสียุ่นได้พิจารณาฉบับอันตรายชีวิตหาท่าสิทธิ์สำหรับเด็กสาวครูนและครูไอ้นุ่งแล้วทางน้องคือแล้วจมูกยุ่น internal self determinationតែបើជ្រើសរើសយកឯករាជ្យវិញគឺផ្ដាច់ខ្លួនចេញពីរដ្ឋអំណាចយួនគេហៅថាសិទ្ធិសម្រេចវាសនាខ្លួនដោយខ្លួនឯងនៅខាងក្រៅគឺចេញដាច់ស្រឡះពីយួនមកកាន់កាប់និងគ្រប់គ្រងទឹកដីគ្រប់គ្រងប្រជាជននិងគ្រប់គ្រងខ្លួនឯងដោយខ្លួនឯងវិញ external self determination ខ្ញុំបានដឹងថាសហព័ន្ធគេចង់ធ្វើដូចជាជនជាតិឥណ្ឌាពួកអង្យាលូណារ៉តរស់នៅប្រទេសកាណាដាផ្នែកខាងជើងដែលមានសិទ្ធិរស់នៅលើដីដែលប្រទេសកាណាដាគេបានចែកឲ្យកាន់កាប់និងគ្រប់គ្រងដោយខ្លួនឯងតែមានសញ្ជាតិជាកាណាដាកាន់លិខិតឆ្លងដែនប៉ាសពតជាជនជាតិកាណាដាមិនមែនជាជនជាតិដើមនោះណារត់ទេសហព័ន្ធគេបានប្រជុំគ្នានៅរដ្ឋไอโอวาสหรัฐอเมริกาบางสมรภูมิโยกวิธีรวมรวมจมวยหนึ่งรัฐอเมริกาอยู่นี้แต่ขยมตัวมันจะสรอบตามกลุ่มนิดออกมากราวน์เพื่อจะอยู่นี้แต่ขยมถ้าสมัยองค์การสหประชาชาติช่วยดออาณาจักรยุนเจงปีการประชาชาติให้ดอโอกาสออกมากราวน์เชื่อเรื่องสิทธิสมรภูมิในสมาคมและตัวเองโดยเจ้าชนชาติที่มอขังการผ่องได้ตามวิธีบอชนาทบางขมายกล่าวเชื่อเรื่องเฟยยุ่นตามวิธีตีปีหนึ่งตีใบนุ๊กคือจะสิทธิ์อรบขมายกล่าวตัวสหปอนเขียนสิทธิ์เรื่องออยขมายกล่าวจุ่มลูกขมายกล่าวบานุเต้แต่ยังไม่จุ่มเนื้อถ่าบ้องปอนขมายกล่าวเพียรฉลาดเจ็ดหนักขาด
รวมแต่งใส่ซาโลเฮดอรบกยมพ้องดอกขายเปรสรูปแป้งสบายเชียมินบอชนาทเคยเจยูนเด้โดยเจจนเกียติมอขังกาได้แต่บอชนาทสมยกไอเกรียปีอินโดนีเซียนสกายติบุญขายไก่งาชนะมาปันประบุนโดยเก่าสมประบุนคือมินสกเจ็ดอรอนเอาโจลจะมุ่ยอินโดนีเซียตามวิธีสวายเพียบปีแซ่แต่ประเทศในทะเลอินโดนีเซียบางสนาซ้ำ special autonomy บางบางพวกคนไม่กล้าจังดังฉบับสีเหลืองนี้โซเมตาชายเมลบันดาลอินเทอร์เน็ตเราไอกระซาต่างหลายดักย้อมบันจบสายผีเหลืองคนไม่กล้าหนึ่งตึกได้กำปิจิกล้าโซมอคุณบาลูนเนียงดับราคาจังโจตัวเมลขนองเว็บไซต์ดาโลกกาลจันคันบานดำล้างบังหอกนุ้งสมสเสอาศัยทางดิชไนว่า www.ikkp ไรกูมันไต่มา rsd ไรกูเทียด hrl.org มาดองเทียด ikkp hyphen rsd hyphenhrl.org บางเรื่องการปฏิกรรมคือประกอบจิตใจยืนสาเรหายตัวนิเยอจำเต้ายืนเต้าแต่หนึ่งบัดบังทวายทวายนิเจตัวบารังบางประกอบกูสังสีนตัวอายุนเนาคายมิทนาชนะมาปันประบุนร้อยใส่สับประบุนเป็นตันกรุบมาร้อยชนะของเด้มีนโลกเนี่ยคลาธาเหมือนไอ้จะยกมาวิ่งบางเงยๆหนูเลยออสตรมอเมริกได้เจอมาหาอำนาจท้องเราเหมือนไอ้กาเปียกัมพูชากราวบ้านคือเหมือนไอ้จะซาเวียดนามทางกระบองบ้านอย่างทิศก็ไม่คิดเราดอกกัมพูชากราวหนูเลยเพื่ออย่างนั้นกาเปียกัมพูชากันดาลอยบานซันเต้ามันเคยได้รู้ท่ายุ่นเวียนเอาปิ้งสกปรกหายโน่คือปิงกัมพูชากันดาลว่ะพยายามติดเนี่ยได้จองบานไอจีรีเอากัมพูชากล่อมจานแต่เลิกเยาว์ทีมอร์ขังกาหรืออีสทีมอร์ชัวฟลากาที่เอาท่าสาธารณรัฐประชาธิปไตยทีมอร์เลสเต้แต่ทีมอร์ขังกาท่านกล่าวอาณาลิกุมระบอบประเทศโปรตุเกสตั้งแต่ปีศักดิ์ศตวรรษที่ดับประมุ่ยระหูดอกคายวิชิกาชนะมาปั้นประบุนโรยจัดสปรัมเตอร์บางไอเกเรียปีโปรตุเกสกับบรรทายประบุนไงกลายมาออกมาในชนะจัดปรัมระดับหนึ่งประเทศอินโดนีเซียบางเลือกตอบโจทย์ชนินเปลี่ยนการกับประเทศดำเนินประชาธิปไตยเพียงมวยลีนเนี่ยนี่อันมวยชนะกลายมาออกอินโดนีเซียก็บางประกาศยกอิสติมอร์ที่ค่ายที่มาไปผมปีรบกรุนแล้วก็นะการกันกับจังกับเรานี่บางบางก็จิกาต่อสู้เรือบมราอย่างคลั่งคล้าดอยรณะเสยปฏิวัติชมอเฟรติลินเราดัชนามาเป็นประบุนรอยเก่าสะประบุนกล่าวอันตรากุมรบองกาสหประชาชาติเติบอินโดนีเซียจะพร้อมประกอบไอเกเรียเอาอีสติมอร์กลายเป็นกาบอชนาทเพื่อประชาธิปไตยอีสติมอร์นั่งกัมพูชากล่าวมันโดยที่ตรังแต่ถ้าอีสติมอร์มันตุ่มพุ่มโต้หน่วยหรือเรารวมก็เนี่ยจะมวยนั่งเวสติมอร์ได้เกี่ยดันได้จะขายรบอินโดนีเซียตั้งแต่ปีสมัยอีสติมอร์เรากล่าวการถูกกรงรบเปาะสีกามองเลยอินโดนีเซียก็มีก็คือได้ครีจามที่น่าว่ามีก็รับมือเนาะขณะดาวผู้อาสันโตกเวรอนเลเลได้ขมายตั้งติสักตวัดติตับพรมปีประชีพโกลกเวียก็ชิดมาร้อยเลียนเนี่ยได้เมื่อมันพร้อมดอทอยดีกรรมประชีพกราวจะได้ขาดย่อมยี่ยแบบนี้มันเมนมันจังละบองโอนขมายถือการต่อสู้เรือบ่มระนุตีเรื่องใจจังจมเรียบถาเวียมันเม้นเชียเรื่องเงยสรุลมุลาอยจนเชียอิสติมอร์กันศาสนาคริสต์ในกายกาตลิกคิดมาร้อยเพียร้อยเนาะบ่าเก่าจะผมปีเพียร้อยประเทศออสเตรเลียดันเอาเหมือนชงายไปอิสติมอร์ก็ช่วยอันตรากุมราเซฟเรตเตลิน
ហើយនឹងចលនាតស៊ូស្វែងរកឯករាជ្យផ្សេងៗទៀតប្រចាំប្រទេសក៏មានបណ្ដោយឲ្យឥណ្ឌូនេស៊ីដល់កាន់សាសនាអ៊ីស្លាមគ្រីស្ទានធ្វើបាបគ្រីស្ទានិកជននៅអ៊ីស្ទីម័រខាងខ្លាពេកនោះដែរគេចូលមកធ្វើអន្តរាគមន៍បាទមកពីអញ្ចឹងហើយបានជាអង្គការសហប្រជាជាតិគេលូកដៃចូលមកនឹងបាទខ្មែរយើងចង់បានឯករាជ្យកម្ពុជាក្រោម เราปิดกบาลปานได้หน่อยเรากำจัดผู้อาเป็นเจยยุ่นเรากัมพูชาบ้านจิมุนเซนหลายบรรดามาวก็เตรียมเตี๋ยก็ตรอลโยกหมักวิ่งโลกสาวเซโกมาลงเนื้อตาบรรโตเมียนสิกเดย์สังคมท่าโลกนังอาจบ่งกราบผู้อากันโตก็โดยเฉพาะอาเจนคอมมิวนิสต์บ้านดาวพุทธบารมีนั่งได้ชี้ยิ้มบ่บัดเจ้าเราอาวิเชีย ក្រុមសារទឹះរបស់លោកបាទខ្ញុំក៏មិនដឹងថានឹងនៅមានអាយុបានឃើញថ្ងៃដែលលោកសោមសេកុមារបង្ក្រាបមាសបាននោះដែរឬទេនេះក៏យកចារណាស់ហើយបាទយើងឡប់មុនទេបាទតែក៏នៅតែសង្ឃឹមបាទទោះជាដឹងថាពិបាកនឹងសង្ឃឹមក៏ដោយចុះឥឡូវនេះយើងជាទីគោរពរាប់អានអាខ្វាងវាខំនេះខំដើម្បីឲ្យវាអាចបន្តក្តាប់ក្តោបអំណាចនៅកម្ពុជាបានតទៅទៀតវានៅតែសង្ឃឹមថាវានឹងអាចបន្តនៅជាប្រមុខបានពីអាណត្តិទៀត ដូច្នេះហើយបានជាវាខំតោងសម្បើមណាស់វានៅសង្ឃឹមថាវានឹងអាចបន្តនៅជាប្រមុខបានពីអាណត្តិទៀតហើយវាក៏នឹងផ្ទេរអំណាចទៅឲ្យកូនរបស់វាវាកំពុងតែគិតកម្ចាត់សត្រូវឲ្យកូនរបស់វាអស់ដែលជាការកាប់ឆ្ការទ្រោះត្រាយផ្លូវដែលយើងក៏ឃើញទៅហើយថាគណៈនេះក្រៅពីកម្លាំងពីខាងក្រៅមានយួននិងចិនហើយរួមទាំងសហគមន៍អន្តរជាតិថែមទៀតនៅក្នុងស្រុក មើលទៅខាងណាក៏ដូចជាស្រឡះអស់រលីងដែរហើយជាមួយនឹងការដកពួកឧត្តមសេនីយ៍ចាស់ចាស់បាត់ដៃក៏ខ្វាក់ចេញពីតំណែងសំខាន់សំខាន់នៅក្នុងកងយុទ្ធពលខេមរៈភូមិមិនកងរាជអាវុធហត្ថនិងនគរបាលជាតិព្រមទាំងតែងតាំងកូនក្មួយរបស់វាហើយនឹងអតីតនិរសាររបស់វាឲ្យមកជំនួស ដូច្នេះនៅអាណត្តិក្រោយនេះវាក៏ប្រហែលជាអាចដកខ្លួនចេញពីសង្វៀននយោបាយបានទៅហើយមានចំណុចប្រាពើដល់ទៅដល់ឆ្នាំនោះទេក៏ប៉ុន្តែបាទទំនៀមនានាដែលយើងបានឮខ្ល้ายជាការពិតខែសីហានេះក៏ប្រកាសជានឹងមានព្រឹត្តិការណ៍អ្វីសំខាន់កើតឡើងជាពុំខានឡើយបាទចាំមើលបាទលោកនាងអរគ្នាចាំមើលកុំកបៃពួកព្រឹកភ្នែកអីសោះ ហើយលោកនាងមានអ្នកស្ដាប់ជាទីគោរពរាប់អានខ្ញុំក៏សូមអេវ៉ាន់ពីនេះពីនោះតែប្រហែលចុះតាមថ្ងៃក្រោយជួបគ្នាទៀតបាទសម្រាប់ថ្ងៃនេះ